ఇష్టం లేక పెళ్లి జరుగుతుంది కోపం. ఎవరి మీద కోపం రా? అమ్మ మీద, నాన్న మీద, లేదా నా మీద? ఎవరి మీద కోపం చూపిస్తే ఎవరు ఊరుకుంటారు? మరి ఇంకేంటి? లైఫ్ లో ఆ విజయవాడ వాళ్ళ గుమ్మం తొక్కడం కానీ మళ్ళీ వాళ్ళతో మాట్లాడడం కానీ జరగదు. వాళ్ళకి మనకి సంబంధం లేదంతే. వాళ్ళు ఏమన్నా అన్నారా? చెప్పేది అడుగుతాను. గాడి గుడ్డు ఎవడుకుండేది అడుగుంటుంది. ఏమన్నారా? ప్రతివాడు అడిగేవాడే. వెళ్ళారుగా, పెళ్లిళ్ళకి వెళ్ళారు, గృహప్రవేశానికి వెళ్ళారు, పెళ్లి సంబంధాలు కూడా కుదుర్చుకున్నారు. ఎవరు పెళ్ళి అయితే మన చెల్లి పెళ్ళిగా? బయట వాళ్ళు ఏమన్నా? నాకు తెలీదా? నాకు ఆలోచన లేదా? ప్రతి అడ్డమైన వాడికి తలంచడం నా వల్ల కాదు. నేను ఇలానే ఉంటాను, నేను నాలానే ఉంటాను. మరి అదే చెప్తూ ఉంటా. ఇలా ఉందంటే కుదరదురా. బయట ఇలానే ఉంటాడంటే ఇలానే ఉంటాడు. కుదరపోతే పోతాం అంతే. ప్రతివాడు లైఫ్ గురించి మాట్లాడటం పోతాం. ఆ పోతారంటే చూసి ఊరుకుంటారు. మరి పోను పోతారంటే పోతారు. భగవంతుడు మనం అంటూ భూమి మీద ఉంచితే గాడి గుడ్డు జీవితం అంతా ఇలానే పక్క పక్కన ఉంటాం. మనిషిని పెట్టుకోవట్లే. నువ్వు వెళ్ళు. రారా బాబు. నువ్వు వెళ్ళు. ఇది ఇది వచ్చిందిరా బాబు. ఇలా ఉంటే ఎలారా? మనకు 100 ఉంటాయి. బయట మనం తక్కువ అయిపోతాం. రారా బాబు. రే, నాకు నీలాగా నటించడం రాదురా. నువ్వు వెళ్ళు, నువ్వు వెళ్ళి నాటకాలు వేసుకుపో. సంబంధం